بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ އެންމެންގެ ހިތްތަކުގެ ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް، ދެ ޕާޓީގެ ލީޑަޝިޕް، މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދުގެ މި ގަޑީގަ އަޅުގަނޑުމެން މި ރަށަށް އައުމުން ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑާއެކީގަ ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން ނަންފުޅުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ހަގީގަތުގަ ވެސް މި އަންނަނީ އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކުރުމުގެ ހެޔޮ ނިޔަތުގަ. ތެދުވެރި، އިޚްލާޞްތެރި، އަމާނާތްތެރި މަސައްކަތްތަކެއް ކުރަން. ތަފާތު ކުރުމެއް ނެތި، އެންމެ ކުޑަރަށްވެސް އަދި އެންމެ ބޮޑުރަށްވެސް އަޅުގަނޑުމެންގެ ސަރުކާރެއްގެ ޚިދުމަތް ދިނުމުގަ ހަމަހަމަވާނެ. މި ރަށުގެ ރައްޔިތުންނަށްވެސް އަދި 10,000، 15,000 އާބާދީ އޮންނަ ރަށްވެސް ޚިދުމަތް ދިނުމުގަ އެ ރަށެއްގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގަ އިރާދަކުރެއްވިއްޔާމު ފެންނާނީ ހަމަހަމަކަން. އެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު އެންމެ ތަންފުކެއްވެސް ތަފާތެއް ނުކުރާނެ. އެހެންވީމަ، މި ރަށަށް ބޭނުންވާ ކަންކަމުގަ މިއަދުގެ ޖަލްސާގަ ބަންގި ގޮވުމާ ވަރަށް ގާތްވެފަ 5 ވަރަކަށް 6 ވަރަކަށް މިނެޓު އޮތީމަ، ކޮންމެ ކަމެއް ވަކިން ދަންނަވާ ނުލެވުނަސް، އަޅުގަނޑަށް ހަމަ ފާހަގަވަނީ ކޮންމެ ރަށެއްގަވެސް ހުރި ކަންކަން އަޅުގަނޑަށް ފާހަގަވޭ. ހުރިހާ ރަށެއްގަވެސް ހަމަ އާއްމުކޮށް ހުރި ކަންކަން، ތައުލީމީ ނިޒާމަށް، ސްކޫލަށް ބޭނުންވާ އިތުރު ފެސިލިޓީސްތައް އިތުރު ކުރުން ވިޔަސް، ސިއްހީ މަރުކަޒު ތަރައްގީ ކުރުން ކަމުގަ ވިޔަސް، އަދި މަގުތައް ހެދުން ވިޔަސް، މިހެން ގޮސް އެބަ ހުރި ހަމަ ތިބޭފުޅުންގެ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ސަރުކާރު ކިބައިން އެދޭ. އެހެން މި ހުރިހާ ކަމެއް ކުރުމުގަ އަދި ޒުވާނުންނަށް ބޭނުންވާ ފުޓުބޯޅަ ދަނޑުގެ އިތުރު ތަރައްގީ ގެނައުން ކަމުގަ ވިޔަސް، ބައިވަރު ކަންކަން އެބަހުރި. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ އެކަންކަމަށް އަޅުގަނޑު އަލި އަޅުވާލާ، ޖުމްލަކޮށް ހަމަ ދަންނަވާލާ އެއްޗެއް ކުރިން މި ދެންނެވީ ތަފާތެއް ނުކުރެވޭނެ، ނުކުރާނެ ވާހަކަ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް މި ދެންނެވި ކަންކަމާ އަދި ދެންވެސް މި ރަށުގެ ތަރައްގީއަށް ތިބޭފުޅުންގެ ކުރިމަގަށް ބޭނުންވާ ހުރިހާ ކަމެއްގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ފުރިހަމަ އިޖާބަ ދިނުން ލިބިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ދެންމެގަ އެ ވިދާޅުވި ގޮތަށް ތިބޭފުޅުން ކިބައިން ފެނިވަޑައިގަންނަވާނީ ކުރިއަށް މި އިންތިޚާބުގަ ވަރަށް ފުރިހަމަ، ވަރަށް ފުރިހަމަ ސަޕޯޓެއް ދޭތަންކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އެއްބުރުން މި އިންތިޚާބު ކާމިޔާބު ކުރުމުގަ މިރަށް ކުޑަރިކިލު ވެގެން ދާނީ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު ނަތީޖާ ނެރޭ ރަށެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. 9 ވަނަ ދުވަހު، 9 ސެޕްޓެމްބަރުގަ މި އޮންނަނީ އިންތިޚާބު. މިއަދުން ފެށިގެން 10 ވަރަކަށް ދުވަސް. އެހެންވީމަ، ވަރަށް ވަގުތު ގާތްވެއްޖެ، ކުޑަވެއްޖެ ވަގުތުކޮޅު. އެހެންވީމަ، 10 ދުވަހުގެ މި މަސައްކަތް ތިބޭފުޅުން ވަރުގަދަ ކުރައްވާ، އިތުރަށްވެސް ވޯޓު ހޯދޭނެ ގޮތްގޮތް ބައްލަވައިގެން މަސައްކަތް ކުރެވުމަކީ އަޅުގަނޑު އެދޭ ގޮތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޔަގީން ކުރަނީ ހަމަ ތިބޭފުޅުންނަކީ ހަމަ އެންމެ ރަނގަޅަށް މި އަތޮޅުގަ ނަތީޖާ ނެރެދޭނެ، ނިސްބަތު ނެރެދޭނެ އެއްރަށަށް ވާނެ ކަމަށް. އާދެ، އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނީ ތިބޭފުޅުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ މި ރަށުގެ ތަރައްގީއަށްޓަކާ ހުރި ކަންކަމުގަ އަޅުގަނޑުގެ ފަރާތުން އިރާދަކުރެއްވިއްޔާމު އިޚްލާޞްތެރިކަމާއެކީގަ ކުލަ ޖައްސާދޭނެ ކަމުގެ ޔަގީންކަން ދެމުން ތިބޭފުޅުންގެ ކުރިމަގަށްޓަކާ އުޖާލާ މުސްތަގްބަލަކަށް އަޅުގަނޑުގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން ލިބޭނެކަން ދަންނަވަމުން، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް.